నువ్వు ఒక స్త్రీగా నీ కుటుంబం గురించి, నీ యజమానుల గురించి, నీ బిడ్డల గురించి, నీ ఇంటి గురించి నువ్వు ప్రార్థించాలి అంట. ఎప్పుడైతే అలాంటి ప్రార్థన నువ్వు చేస్తున్నావో నీ ఇంటి వారందరి కొరకు నువ్వు భోజనము సిద్ధపరుస్తున్నావు. నీ ఇంటి వారందరి కొరకునంట ప్రార్థన చేస్తేనంట ఆశీర్వాదం నువ్వు పొందుకుంటావు. నీ కుటుంబం అంతా ఆశీర్వదింపబడుతుంది, నీ కుటుంబం అంతా దీవింపబడుతుంది, నీ కుటుంబం అంతా హెచ్చింపబడుతుంది అన్నాడు. ఈ ఉదయకాల సమయంలో దేవుడు చక్కని మాటలను మనకు సిద్ధపరుచున్నాడు. చీకటి ఉండగానే లేచి అంట నీవు భోజనము సిద్ధపరచు, చీకటుండగానే లేచి నీవు ప్రార్థన చే. దెబోరా వల్లే, రూతు వల్లేనంట, సమరయ స్త్రీ వలె ఎంత మనము ఆశీర్వదింపబడాలి అంటున్నాడు. ఎస్తేరు వలె అంటున్నాడు, అన్నా వలె అంటున్నాడు, దెబోరా వలె అంటున్నాడు. అంతేకాకుండా అంటున్నాడు కదా మనకి లూదియా వలె అంటున్నాడు. ఇంతమంది స్త్రీలను మనకి సిద్ధపరిచి ఉన్నాడే. ఈ 10 మంది స్త్రీలు ఎలాగుండి ఉన్నారు నువ్వు చూసి ఉన్నావు, నువ్వు విని ఉన్నావు, నువ్వు చదివి ఉన్నావు. అలాగే నువ్వు కూడా అంట ఈ